สบายดีทุกคน เอฟซี พี่น้อง อ้าว เนาะ ล่าสุดพี่น้องติดตามข่าวเรื่องน้องบัวน้องจูนนี่แหละพี่น้อง เห็นว่ากลัวจับผิดตัวว่าซั่นพี่น้อง เอ้า เนาะ จับผิดตัวอย่างไร จับผิดตัวแบบไหนพี่น้อง บาดนี้ เอา เพราะว่าเพิ่นค้นหาค้นเจอพาสปอร์ต มันมีสองเล่มสามเล่มเนาะ หนึ่ง นางจูนเนี่ยไปใช้พาสปอร์ตผู้ชื่อบัวเนี่ยไปซื้อซิม ไปลงทะเบียน หรือว่าไปใช้ในกิจกรรมประจำวันต่างๆ ที่ต้องใช้พาสปอร์ตบัตรประชาชนพี่น้องเอ้ยเนาะ แต่ค้นพบว่าเลขบัตรเนี่ยมันคนละเล่ม มันคนละอันกันพี่น้องเอ้ยเนาะ สืบสวนไปสืบสวนมา กลายเป็นว่าเหมือนอาจจะจับคนผิดว่าซั่นพี่น้องเอ้ย โอ้ เกิดอิหยังขึ้นเนาะบาดนี้เนาะพี่น้อง แสดงว่าผู้ก่อเหตุนี่ลงมือนี่ได้เตรียมการไว้แล้วได้นี่เนาะ ถ้าว่าเป็นแนวนี้พี่น้องเอ้ยเนาะ ไป เฮาก็สิไปเบิ่งไปชมกัน ว่าสิ่งเหล่านี้มันเป็นจริงหรือว่าเป็นจั่งใดเนาะ ถ้าว่าเป็นแนวนี้นี่คือวางแผนหรือคาดการณ์ไว้ ณ ล่วงหน้าแล้ว ครับ ทักทายสบายดีเนาะ และสวัสดี เอฟซี พ่อแม่พี่น้องหมู่เพื่อน เบิดทุกคนทุกท่าน บ่ว่าสิเป็นพี่น้องฝั่งไทยฝั่งลาวหรือต่างประเทศ ก็ยินดีต้อนรับเข้าสู่ช่องยูทูบ ตู้คำปันสุขพี่น้องเอ้ยเนาะ มาเจอกับพ่อตู้คำมื้อนี้พี่น้องเอ้ยเนาะ ก็อยู่ห้องคือเก่าพี่น้อง ติดตามข่าวตามเคยเนาะพี่น้อง ตื่นเช้ามาได้เจอข่าวพี่น้อง ว่าน้องจูนกับบัวนี่เป็นคนละคนพี่น้องเอ้ยเนาะ ตามที่ข่าวบอกว่าย้านจับคนผิดพี่น้อง บาดนี้เอาเนาะ แต่ว่าเพิ่นก็ได้ตรวจสอบเบิ่งแล้วเนาะ ว่าคนที่ก่อเหตุลงมือนี่แม่นจูนเนาะ เพราะว่าจับได้ก็สารภาพเนาะ เพราะว่ามีจูนเนี่ยก็สารภาพ บัวเนี่ยเป็นพี่พี่น้องเอ้ยเนาะ บัวกับจูนนี่คนละคนกันพี่น้องเอ้ยเนาะ ตอนแรกคิดว่าชื่อในพาสปอร์ตน่ะเป็นชื่อบัว แต่บ่แม่นพี่น้อง ตามที่เฮาได้เบิ่งนี่ คือพี่นี่เนาะ ผู้ชื่อบัวเนี่ย ได้ทิ้งพาสปอร์ตไว้ให้ผู้ชื่อจูนนี่ใช้ ใช้เพื่อไปซื้อซิมซื้อบัตรเพื่อใช้ในบัญชีหั้นแหละพี่น้องเอ้ยเนาะ แต่ตัวนี้นี่ผิดเนาะ ผิดเพราะว่าหน้าตาน้องทั้งสองนี่คล้ายๆกันเนาะพี่น้อง คล้ายๆ คือกันเหมือนกันเลย แตกต่างกันคือไฝ ไฝที่แตกต่างกันเนาะพี่น้องเนาะ ตอนแรกเบิ่ง เอ้า ตกใจพี่น้องเนาะ ตู้คำก็ตื่นมาเบิ่งข่าว ตกใจพี่น้อง เอ้า คือว่าจับได้ แต่ว่าจับคนผิดว่าซั่นเนาะ จั่งใดก็ ตู้คำเชื่อว่า เพิ่นน่ะ ระบบเพิ่นเนี่ย เพิ่นตรวจรายละเอียดอยู่แล้วเนาะพี่น้องเนาะ บ่ต้องห่วงดอกว่าย้านจับคนผิดหรือว่าอิหยังเนาะพี่น้องเนาะ คนที่ทำผิดจริงนี่คือจูนได้พี่น้องเนาะ คือสาวใช้ที่อยู่กับป้าหมูหั้น คือน้องจูน คือคนชื่อจูนเนาะ ส่วนบัวนี่บ่เกี่ยว บัวนี่บ่ฮู้เรื่องเนาะ บ่ได้ก่อเหตุ แต่ว่าอาจสิผิดเล็กน้อยเนาะ ผิดตัวที่ทิ้งพาสปอร์ตไว้ให้น้องใช้ เพราะว่าพาสปอร์ตมันเป็นคนละเล่มและรหัสอิหยังชื่อมันเป็นคนละอันอยู่แล้วเนาะ ที่จูนไปซื้อนี่ ซื้อตั๋วหรือว่าไปซื้อซิมเนาะ ซื้ออิหยังต่างๆเนี่ย ที่มันใช้บัตรประชาชนหรือพาสปอร์ตเนี่ย ก็คือใช้พาสปอร์ตของพี่สาว พี่สาวนี่อาจจะผิดตัวนี้พี่น้องเอ้ยเนาะ อาจจะผิดตัวนี้ เพราะว่าเพิ่นน่ะให้น้องสาวเอาพาสปอร์ตไปเฮ็ดแนวนี้ ซึ่งทั้งๆที่บ่แม่นพาสปอร์ตน้องสาวพี่น้อง เนาะ มันผิดนี่แหละ พี่สาวผิดตัวนี้แหละเนาะพี่น้องเนาะ แต่ว่าคนผิดที่ก่อเหตุก็ได้กระทำจริงพี่น้อง เพราะว่าเพิ่นสารภาพแล้วคือน้องจูนเนาะ เพิ่นก็ ได้ไปหาเจ้าหน้าที่หนองกุงบ่ หนองกุงบ่ หรือว่าอีหยังนี่แหละ ที่แถวน้องอันจูนอยู่หั้นนะพี่น้อง ที่เพิ่นได้เฮ็ดฆาตกรรมลงไปนะ ที่ออกหมายจับนะพี่น้องเนาะ ว่าเพิ่นก็ยืนยันแน่ชัดว่าชื่อจูนเนี่ย เป็นผู้ที่ลงมือเฮ็ดแล้วก็ก่อเหตุเนาะ บ่แม่นชื่อบัวพี่น้องเอ้ย เพิ่นยืนยันออกมาแล้วเนาะ เป็นจั่งใดกะย่าเนาะพี่น้อง มีแต่ว่ากรรมเนี่ย มันก็ขึ้นอยู่กับผู้กระทำอยู่แล้วเนาะ หนีบ่พ้นดอก คือจั่งซี้แหละเนาะพี่น้อง หนีไปฮอดลาว ข้ามไปฮอดไสฮอดยาเนี่ย จับมาลงโทษคือเก่าเนาะ เจ้าสิหนีเวรกรรมไปไสได้เนาะพี่น้องเนาะ เห็นแล้วก็ดีใจพี่น้องเอ้ยเนาะ ที่เจ้าหน้าที่เพิ่นได้ทำหน้าที่สุดยอดพี่น้องเอ้ยเนาะ แต่ยังมีเด้เนาะ ยังมีบางกลุ่มที่ว่าเจ้าหน้าที่ลาวเนี่ยบ่ให้ความร่วมมือเพิ่นว่าพี่น้อง ทั้งๆที่น้องบัว หรือว่าน้องจูนเนี่ย ก็บ่แม่นคนมีอิทธิพล บ่แม่นคนรวย บ่แม่นคนมีอิทธิพลอีหยังมากมาย เจ้าหน้าที่คือบ่ให้ความร่วมมือเพิ่นว่าพี่น้องเอ้ยเนาะ ถ้าบ่ให้ความร่วมมือเพิ่นสิจับได้บ่เนาะพี่น้องเนาะ อันนี้เฮาก็บ่ว่ากัน สำหรับคนบางกลุ่มที่อยากปั่นเนาะพี่น้องเนาะ เพิ่นจับได้แล้วก็มีแต่ว่าปล่อยให้ไปเป็นตามเวรตามกรรมลงโทษไป บ่เกี่ยวกันเนาะ สำหรับผู้ที่บ่ได้ผิดก็ได้ทำงานอยู่ไทยปกติเนาะพี่น้องเนาะ เพราะว่าพี่กับน้องก็มันคนละคนกันอยู่แล้วเนาะพี่น้องเนาะ เฮาสิมาว่าบัวผิดคนนี้ผิดบ่ได้เด้อเนาะพี่น้องเนาะ เพิ่นก็ได้ชี้แจงมาชัดเจนแล้วเนาะ ทั้งเจ้าหน้าที่ตำรวจ ทั้ง สน. บางกุมบ่พี่น้อง ก็ว่าออกหมายจับเนี่ย แม่นชื่อจูนเนาะพี่น้อง จูนนี่เป็นน้องบัวหรือเป็นพี่พี่น้องเอ้ยเนาะ เพราะว่าหน้าตาน่ะมันคล้ายๆกันเนาะ จึงนำพาสปอร์ตเนี่ยไปใช้ได้ ไปใช้นำกันได้ แต่ว่าตัวเลขพาสปอร์ตเนี่ยมันบ่ตรงกันอยู่แล้ว มันคนละเล่มเนาะ ไม่น่าแหละ ตอนแรกว่าตรวจพบนะ มีพาสปอร์ตตั้งสองเล่มสามเล่มว่าซั่นเนาะ ที่จริงแล้วเพิ่นเขาเจ้าเป็นพี่น้องกัน พี่น้องเอ้ยเนาะ เป็นพี่น้องกัน พี่น้องกันสามสี่คนนี่คือกันหมดเลยพี่น้องเนาะ จากการตรวจสอบในเฟซบุ๊กหรือว่าในรูปถ่ายที่เพิ่นถ่ายร่วมกัน คล้ายกันแฮงเนาะ เพียงแต่ว่าไฝเนี่ย ที่มีไฝในหน้าในตาเนี่ย มันบ่คือกันเนาะ มันสิมีคนละจุด แต่ว่าในใบพาสปอร์ต เลขพาสปอร์ตมันก็บ่ตรงกันเนาะ แต่ว่าหน้าตาสิคล้ายๆกันทุกคนเลยเนาะ ย้านว่าจับตัวคนผิดคนเนาะพี่น้องเนาะ แต่ก็ชัดเจนแล้วว่าบ่ผิด มีแต่ว่าติดตามข่าวไปเรื่อยๆ พี่น้องเอ้ยเนาะ ว่ามันจะเป็นจั่งใด มันสิเกิดหยังขึ้น สิเป็นแบบใด เฮาก็ติดตามเบิ่งกันไปจั่งซี้แหละพี่น้องเอ้ยเนาะ มีแต่ว่าตู้คำน่ะ จะพา FC พ่อแม่พี่น้องไปเบิ่งเนาะ ที่นักข่าวเพิ่นได้สัมภาษณ์หรือว่าได้สื่อออกมาเป็นจั่งใด เดี๋ยวตู้คำจะพาไปเบิ่งไปชมนำกันพี่น้อง เดี๋ยวตู้คำจะขึ้นให้เบิ่งนำกันเลยเนาะ ว่าของสองคนนี้เป็นพี่น้องกันอย่างใดเนาะพี่น้อง เอา ก่อนไปก็ฝากพ่อแม่พี่น้องกดไลค์กดแชร์กดติดตามกด Subscribe ให้ตู้คำแหน่เด้อเนาะ เพื่อเป็นกำลังใจให้ตู้คำในคลิปต่อๆไปเนาะพี่น้องเนาะ สำหรับคลิปนี้สิเป็นจั่งใดก็ไปเบิ่งไปชมนำกัน สำหรับเรื่องราวฆาตกรรมของนางจูน แม่บ้านเนาะ ลูกจ้างฆ่านายจ้างพี่น้องเอ้ยเนาะ ไปเบิ่งไปชมนำกันว่าเป็นจั่งใดเนาะ Let's go. เอ๊ะ เรานำเสนอตอนแรกเรานึกว่าบัวกับจูนเป็นคนเดียวกัน ค่ะ แล้วภาพที่ถูกเผยแพร่ตอนนั้นเนี่ย มันก็มีทั้งจูนทั้งบัวเลย ล่าสุดวันนี้เพื่อเป็นการยืนยันว่าจูนคือลูกจ้างจริงๆ เราไปเจอกับพี่สะใภ้ของคนตายฮะ พี่สะใภ้ยืนยันบอกจูนกับบัวคือคนละคนจริงๆ ค่ะ จูนกับบัวเป็นพี่น้องกัน บัวเป็นพี่คนโต ส่วนจูนเนี่ยเขาเป็นน้องถูกไหม ใช่ค่ะ ทั้งสองคนเคยมาทำงานอยู่บ้านป้าหมูทั้งคู่ แล้วถามว่าข้อสังเกตของแต่ละคนเนี่ยเป็นยังไง เดี๋ยวเปิดเพจนี้ขึ้นเต็มจอหน่อยฮะ เปรียบเทียบใบหน้าของทั้งสองคน เปิดขึ้นเต็มจอเลยฮะ คุณผู้ชมลองดู ซ้ายคือจูม ค่ะ ขวาคือบัว เขาแตกต่างยังไงบ้าง คือจริงๆ ดูก็ค่อนข้างยากเหมือนกัน แต่จะมีเรื่องของลักษณะตำแหน่งไฝนะคะ อย่างจูมเนี่ยจะมีไฝที่บริเวณแก้มใต้ตาข้างขวานะคะ และอีกจุดหนึ่งก็คือบริเวณรูจมูกขวา ส่วนบัวคนขวามือเนี่ยค่ะ จะมีไฝที่บริเวณสันจมูกฝั่งซ้าย แล้วก็สันจมูกฝั่งขวาค่ะ นี่ก็คือตำแหน่งไฝต่างกัน แต่หน้า ใช่ค่ะ คล้ายกันมากเลย เดี๋ยวเปิดภาพนี้ขึ้นคู่กันหน่อยได้ไหม คือภาพที่เขาเป็นพี่น้องแล้วเขาเคยถ่ายภาพคู่กัน คุณผู้ชมฮะ บัวคือคนหน้า จูมคือคนกลาง ค่ะ เห็นใช่ไหม ใช่ เหมือนกันไหม เหมือนมาก ดูผ่านๆ ผมนึกว่าฝาแฝด ค่ะ แต่เขาบอกไม่ใช่ฝาแฝดนะ คือพี่น้องและเป็นพี่น้องแท้ ค่ะ ๆ บ้านนี้มีพี่น้องกันสามคน จูมกับบัวเนี่ยเป็นพี่น้องแท้ๆ กันเลย แล้วเป็นคนงานบ้านป้าหมูทั้งคู่ ค่ะ แต่บัวออกไปแล้ว ใช่ แล้วจูมค่อยมาทำงานทีหลัง เข้าใจว่าบัวคนเป็นพี่ที่น่าจะเป็นคนแนะนำน้องนี่แหละมาทำงานที่นี่ต่อ แล้วก็เป็นคนบอกด้วยว่าน้องเนี่ยข้ามฝั่งไปฝั่งนู้นแล้ว อ๋อ คุณผู้ชมฮะ แล้วล่าสุดถามว่าตัวของบัวไปไหน เห็นบอกว่าบัวเองเนี่ยเขาไปสมัครงานอยู่อีกที่หนึ่ง ปัจจุบันเห็นบอกน่าจะไปทำงานอยู่ที่ชุมพร ค่ะ ส่วนของจูมก็คือหลังจากที่ก่อเหตุแหละ เพราะสารภาพแล้วถูกไหม ก่อเหตุเสร็จข้ามแดนกลับไปบ้าน โดยใช้พาสปอร์ตของตัวเองในการซื้อตั๋ว และใช้พาสปอร์ตตัวเองในการ ใหม่สมูทอีซันเซรั่ม ชื่อว่าจูม ค่ะ ฟังเสียงพี่สะใภ้คนตายหน่อยฮะ ยืนยันบอกสองคนเขาเคยเป็นคนงานของที่บ้านป้าหมูทั้งคู่ แต่เป็นคนละคน ดังนั้นคนสุดท้ายที่อยู่ด้วย และอยู่ในกล้องวงจรปิดที่เราเห็นเนี่ย ก็คือนางจูม บัวเขาไม่ได้เกี่ยว อ่ะ ฟังครับ นั่นบัวจะกลับบ้านก็เอาคนมาแทนก่อน ค่อยไป แล้วเขาก็เลยเอาน้องสาวมาแทน ก็เอาจูมมา จูมมาแทน แล้วจูมเนี่ย ตอนแรกเราก็บอกอย่าเพิ่งทำบัตรเลย เออ เพิ่งทำบัตรให้เขาที่สองไม่นานเลยนะ ครับ แล้วก็บอกว่าเด็กถ้าทำบัตรแล้วเนี่ย เดี๋ยวมันก็มีปีกบิน พาสปอร์ตเป็นของบัวหรือของจูมตอนที่มันเอาไปครับ จูม อ๋อ ของจูมไหมครับ แต่เรารู้ไหมว่าเขามีบัตรสำรอง เป็นพาสปอร์ตสำรองเป็นของบัวเอามาสวมอะไรอย่างเงี้ย ไม่ใช่หรอก บัวน่ะเขาเมื่อก่อนจูมไม่มีพาสปอร์ต แล้วบัวเนี่ยก็เอาพาสปอร์ตของเขาทิ้งให้น้องไว้ อ๋อ เขาชอบทานอะไร เราสมบูรณ์กับน้องอีกคนอ่ะ คุณสมรักอ่ะ ครับ คอยซื้อไปให้เขากินด้วยเลยนะ สงสารเขา แต่ทำไมจะต้องมาทำกับญาติเราแบบนี้ ใช่ไหม ครับ คนก็ส่งมาให้ดูอ่ะ ว่าอยู่บ้าน อยู่บ้านเขาเอง นั่งอยู่บ้านกับครอบครัว ครอบครัว เขานั่งอยู่ในภาพนั้น แล้วเขาก็ให้ดูคนนี้ไง แล้วเราว่าใช่ไหมครับรูปนั้น ใช่ ใช่จูม เขาเห็นข่าวเราเขาพูดว่ารับสารภาพว่าที่ทำไปเนี่ยเพราะว่าไม่ใช่เรื่องเงิน แต่บอกว่าทำไปเพราะเทพสั่งฆ่า แม่เชื่อไหม ไม่เชื่อ เพราะเวลาไปไหน อาเขาก็ลากลับนะ ไปไหนเอาไปด้วย ป้าหมู ป้าหมู เออ ป้าหมูได้เคยบอกไหมว่ามันอยู่ๆ มันคุยคนเดียว ไม่มี อยู่ๆ มันตื่นมา มันมารำอะไรเงี้ย ไม่มี ไม่มีเลย นี่คุณผู้ชมฮะ คือเขาไม่เชื่อเรื่องเทพสั่งฆ่า ค่ะ แต่เขายืนยันให้ ก็คือถ้าคนผิดก็เอาคนนั้นมาลงโทษ พี่น้องกันไม่ใช่ว่าผิดกันทั้งคู่ถูกไหม แต่เห็นบอกแบบนี้ฮะ กลับมาตรงนี้ เบื้องต้นเห็นบอกว่าการใช้พาสปอร์ตเนี่ย เบื้องต้นตอนแรกเนี่ยจูมไม่มีพาสปอร์ต แล้วบัวที่เป็นพี่สาวก็เลยให้จูมถือพาสปอร์ตเอาไว้ ค่ะ เผื่อเอาได้ไว้ใช้งาน คือเราไม่แน่ใจว่าทำแบบนี้จริงๆ มันก็ผิดถูกไหม ใช่ แล้ววันนี้เราได้ภาพพาสปอร์ตมาด้วย พาสปอร์ตที่มันเคยถูกเผยแพร่ออกมาก่อนหน้านี้ ที่เป็นภาพของบัว อ่ะ เดี๋ยวเปิดขึ้นมาหน่อยก็ได้ฮะ ย้ำว่าบัวไม่ใช่คนผิดนะ ค่ะ บัวคือพี่สาว ปัจจุบันน่าจะไปทำงานอยู่ที่ชุมพร แล้วเอาพาสปอร์ตของจูม หลังจากเขามาทำงานกับป้าหมูเสร็จ เห็นบอกให้ไปทำพาสปอร์ตเสร็จสรรพเรียบร้อย คุณผู้ชมดูภาพดิ เราแยกแทบไม่ออกเลยถูกปะ ใช่ คือมองเผินๆ เราไม่รู้เลยว่ามันคนละคนอ่ะ ค่ะ ซ้ายคือบัว ค่ะ ขวาคือจูม เปรียบเทียบชัดๆ นั่นแหละฮะ ที่มันเป็นคนละคน คนละคนจริงๆ แล้วพอตรวจสอบ อ่ะ เดี๋ยวเอาภาพจูมเอาไว้นะ จูมขวามือเอาไว้ แล้วเปิดผังข้อมูลตัวนี้ขึ้นมา พอไปตรวจสอบเรื่องของการเดินทางเข้าออกประเทศ มันก็แปลกไปอีก เห็นบอกว่าตามรายงานเจ้าหน้าที่ตำรวจ เขาบอกว่าจูมน่าจะมีพาสปอร์ตอยู่สองเล่ม ใช่ค่ะ เล่มหนึ่งเนี่ยมันเป็นเลขหนึ่ง ซึ่งเห็นบอกมีการเดินทางเข้าไทย ค่ะ แต่ไม่ได้เดินทางออกถูกไหม ใช่ค่ะ ส่วนอีกเล่มหนึ่งก็คือเล่มล่าสุดขวามือนี่แหละ เขามีการใช้ในการเดินทางออกจากประเทศก่อนที่เขาจะถูกจับ ค่ะ ส่วนหนังสือเดินทางของบัวอันกลางซ้ายมือ อันเนี้ยเห็นบอกว่า บัวทิ้งเอาไว้ให้น้องใช้ ตอนช่วงที่จูมเขายังไม่มีพาสปอร์ตของเขาเอง ใช่ค่ะ ใช้อะไรบ้าง เห็นบอกพวกใช้ทำพวกอะไรนะ โทรศัพท์มือถือใช่ไหม เอาไปใช้พวกการเดินบัญชีต่างๆ ก็เป็นพี่น้องกันอ่ะ ค่ะ อันนี้ไม่รู้ใช้กันได้หรือเปล่า แล้วหน้าเหมือนกันขนาดนี้ แล้วพี่สาวเกือบซวยหรือเปล่า เห็นบอกวันนี้เราไปเจอได้คุยใช่ไหมกับญาติห่างๆของจูม ซึ่งอยู่ฝั่งของ สปป.ลาว เขาให้ข้อมูลแล้วก็ยืนยันบอกว่าพาสปอร์ตของสองคนคือคนละคนจริงๆ ครอบครัวเขามีพี่น้องกันสามคนเป็นผู้หญิงกันหมด หน้าตาคล้ายกัน หลังก่อเหตุแล้วเนี่ยยืนยันว่าคนก่อเหตุก็คือจูม ส่วนพี่สาวบัว ไม่น่าจะใช่ เพราะบัวเขาไม่ได้อยู่ที่เกิดเหตุแล้ว ค่ะ ฟังเสียงเท่งหน่อยครับ บางคนเขาก็บอกว่าบัวมันไม่ใช่นะ มันจะมีพี่น้องเขาหน้าเหมือนกันสามสี่คน อันนี้คนชื่อจูม ใช่ บัวน่าจะเป็นพี่สาวของจูม ไอ้จูมน้อง มันจะมีบัวแล้วก็จูมแล้วก็ชื่ออะไรอีก ไม่แน่ใจเหมือนกัน ใช่ คนละคน อันนั้นที่ตามที่เห็นในโซเชียลในเฟซเขาเอาลงอ่ะ มันไม่ใช่จูม เออ มันไม่ใช่ เฟซจูมอันนี้ไม่รู้ ไม่ได้ติดต่อกัน แต่เพียงแค่ว่ารู้แค่ตามคนในบ้านเฉยๆ ไม่หรอก ก็ต้องดูอีก เพราะว่าผมก็ไม่แน่ใจเหมือนกันนะ แต่มันจะมีคนชื่อจูมกับชื่อบัว ต้นปีนี้เปิดความสนุกกับงาน Mellow Balloon Festival ที่คิริมัน ใช่ ในรูปที่ส่งมาคือจูม บางคนเขาก็บอกว่าบัวมันไม่ คุณผู้ชมครับ วันนี้เราตรวจสอบเรื่องเกี่ยวกับการใช้ชื่อของนางบัวนางจูมนี่แหละ ค่ะ ก็คือจูมเองจริงๆ แล้วพอตรวจสอบวันนี้เราสอบถามไปยังพันตำรวจเอกสัญญาฮะ เดี๋ยวเปิดผังขึ้นเต็มจอขึ้นให้หน่อยได้ไหม ข้อมูลของพันตำรวจเอกสัญญา อุบลวิรัตนา ผู้กำกับของ สน.บึงกุ่มฮะ ซึ่งเป็นเจ้าของท้องที่ถูกไหม ใช่ค่ะ เห็นบอกว่าเขาตรวจสอบแล้วพบว่านางจูมใช้สองชื่อจริงๆ ใช่ค่ะ การออกหมายจับเนี่ย สน.บึงกุ่มเป็นผู้ออกหมายจับเอง ในหมายที่ออกผู้กำกับยืนยันว่าก็คือนางสาวจูม ศรีหาวงศ์ จากการตรวจสอบพบว่าเจ้าตัวเนี่ยใช้สองชื่อ อยู่ในไทยเนี่ยทั้งจูมแล้วก็บัว ซึ่งอีกหน้าหนึ่ง ชื่อบัวเนี่ยถูกใช้ในการเปิดหมายเลขโทรศัพท์ แต่จริงๆ แล้วการออกหมายจับยึดชื่อจูม คนก่อเหตุคือนางสาวจูมแน่นอน เพราะจากการตรวจสอบกล้องวงจรปิดทุกส่วนแล้ว ไม่มีใครเข้ามามีส่วนเกี่ยวข้องในบ้านหลังดังกล่าว มีเพียงนางสาวจูม สาวใช้คนเดียวเท่านั้น นี่คุณผู้ชมฮะ แล้ววันนี้เราไปตรวจสอบ Facebook ของทั้งจูมแล้วก็บัว ซึ่งยืนยันว่าสองคนคือคนละคนจริงๆ เปิด Facebook เขามาหน่อย ค่ะ Facebook ของจูมก่อน จูมเขาก็ลงภาพเอาไว้ถูกไหม ใช่ค่ะ จูมเองเนี่ยก็ยืนยันว่าเนี่ยเขามีความเคลื่อนไหวคือเมื่อปีที่แล้วพฤศจิกา แล้วก็ลงของตัวเองเอาไว้แบบนี้ ค่ะ นี่ก็เป็นใบหน้าของเขา ส่วนตัวของพี่สาวก็คือบัว ค่ะ ก็ลงไว้เหมือนกัน แต่เป็นลงภาพพี่น้องที่เราเปิดไปเมื่อสักครู่ที่ชี้หน้าสองคนอ่ะ ค่ะ เปิดขึ้นมาคู่กันเลยฮะ เพื่อให้เป็นการยืนยันนี่ ว่าเขาคือคนละคนจริงๆ สิ่งที่ห่วงมากๆเลยพอข่าวมันนำเสนออะว่าเป็นบัวหรือเป็นจูม เกิดตำรวจออกหมายจับเป็นบัวขึ้นมา จับผิดตัวถูกไหม ค่ะ เพราะเลขพาสปอร์ตก็คนละอัน แล้วกลับมาตรงนี้ฮะ ล่าสุดเพื่อเป็นการยืน คำคือเก่าเนาะพี่น้องเนาะ หลังจากที่เราได้เบิ่งได้ชมแล้วก็ โอ้ รายละเอียดเนาะ แม่นเป็นพี่น้องกันจริงๆ พี่น้องทุกคน FC เนาะ พี่น้องกันแท้ โอ้ พี่น้อง จิตใจบ่คือกันเนาะ พี่กับน้อง พี่น้องเอ้ย สองคนนี้นี่เคยเฮ็ดงานกับป้าหมูเบิดทั้งสองคนเนาะ แต่ว่าตัวเอื้อยนี่ได้ย้ายออกไปแล้ว ก็เลยเอาตัวน้องเนี่ยมาอยู่แทนเนาะ ตัวน้อง ตัวผู้ที่ก่อเหตุนี่นะพี่น้อง บอกว่าองค์เทพให้เฮ็ด องค์เทพสั่งเนาะพี่น้องเนาะ โอ้ เชื่อองค์เทพพี่น้องเอ้ย เอ้า กะได้เบิ่งได้รู้เรื่องราวกันแล้วกะน่าสลดใจเนาะ แล้วกะเสียใจนำผู้ที่เสียชีวิต แล้วกะเสียใจนำครอบครัวผู้ที่มีลูกทำผิดแบบนี้เนาะ ก็ได้รับกรรมไปพี่น้องเอ้ย เอ้า ทุกคำก็สิได้ขอตัวจบคลิปอำลาพาจากพ่อแม่พี่น้องไป ขอขอบบุญขอบคุณหลายๆ ที่เข้ามาเบิ่งมาชม กดไลค์กดแชร์ให้เนาะ และกดติดตาม และกดเบิ่งโฆษณาให้ ขอบบุญขอบคุณหลายๆ เด้อพี่น้องเอ้ยเนาะ ท้ายนี้สุดนี้ ถ้าว่าทุกคำเว้าผิดพลาดประการใดก็กราบขอโทษขออภัยนำหลายๆ พี่น้องเอ้ยเนาะ ไป ทุกคำก็คือสิได้ขอตัวอำลาพาจากพ่อแม่พี่น้องไป ก็คือสิได้กล่าวคำว่าสำบายดีและสวัสดีครับ